사람은 왜 그토록 자랑을 하고 싶어 할까? 어릴 때부터 우리는 비교 속에서 자랐다. 시험 점수, 옷의 브랜드, 집의 크기, 타인보다 조금이라도 앞서 있으면 마음 한구석에서 이상한 만족감이 피어났다. 그 감정은 달콤했지만 그 달콤함 뒤에는 항상 불안이 숨어 있었다. 자랑은 결코 힘의 표현이 아니라 스스로를 증명하려는 불안의 다른 이름이었다. 젊은 시절 나는 종종 내 성취를 입 밖으로 내뱉곤 했다. 이번 계약은 내가 직접 따낸 거야. 저 회의에서 결국 내 말이 옳았어. 그렇게 말하면 순간 기분이 좋았다. 누군가가 나를 인정해 준 듯한 착각이 들었기 때문이다. 하지만 시간이 지나면 그 기분은 공허하게 사라지고 이상하게도 더 큰 인정 욕구가 밀려왔다. 마치 목마른 사람이 바닷물을 들이켜는 것처럼 자랑은 잠시의 갈증을 해소하지만 결국 더 큰 갈증을 부른다. 심리학자들은 말한다. 자랑은 사회적 비교 본능의 산물이라고. 인간은 끊임없이 옆 사람을 바라보며 자신을 재단한다. 내가 더 나은지, 더 가진 게 있는지. 그 비교의 끝에는 언제나 두 가지 감정만이 남는다. 우월감과 열등감. 전자는 잠시의 도취를, 후자는 영원한 결핍을 낳는다. 그리고 자랑은 그 짧은 우월감을 붙잡으려는 몸부림이다. 나는 인생의 긴 언덕을 넘으며 알게 되었다. 자랑이란 결국 자신이 불안하다는 고백이다. 가진 사람은 굳이 떠들지 않는다. 진짜 부자는 조용히 산다. 진짜 강자는 자신을 증명하려 들지 않는다. 그러나 가진 것이 불안한 사람일수록 더 큰 목소리로 세상에 외친다. 나는 이만큼 해냈다. 나는 특별하다. 그렇게 외치는 동안 그 사람의 마음 속에는 사실 혹시 내가 별것 아닌 존재가 아닐까 라는 두려움이 도사리고 있다. 나는 사업을 하며 수많은 사람을 만났다. 거대한 회사를 일군 사람도 이름 없는 소상공인도 있었다. 그런데 이상하게도 진짜 성공한 이들은 자랑하지 않았다. 그들은 자신이 걸어온 길을 담담히 이야기했고 성취보다 배움과 실수를 더 오래 말했다. 반면 겉으로 화려한 사람어도 스스로를 끊임없이 포장했다. 그들의 말에는 불안이 깃들어 있었다. 그 불안한 사람 사이에 거리를 만든다. 왜냐하면 자랑은 본질적으로 너보다 내가 낫다는 선언이기 때문이다. 그 말이 반복되면 상대의 마음은 다치고 관계의 온도는 식어간다. 나는 한 번 이런 장면을 본 적이 있다. 식사 자리에서 한 젊은 사업가가 자신이 얼마를 벌었는지를 자랑했다. 그 옆에 있던 노년의 선배는 미소를 지으며 조용히 말했다. 그 돈이 너를 지탱해 주길 바란다. 잠시 침묵이 흘렀다. 모두가 그 말의 의미를 느꼈다. 자랑은 잠깐의 승리감일 뿐 진짜 삶의 무게를 버텨주지 못한다는 사실을. 세상은 떠드는 일을 잠시 주목하지만 오래 기억하는 건 묵묵한 사람이다. 불꽃은 짧게 타오르지만 등불은 오래 남는다. 자랑은 불꽃이고 겸손은 등불이다. 우리는 흔히 화려함을 택하지만 인생의 진리는 언제나 조용한 쪽에 숨어 있다. 말이 적은 사람은 깊다. 겉으로는 조용해 보여도 그 속에는 수많은 시련과 사색이 쌓여 있다. 반대로 말이 많은 사람일수록 속은 비어 있다. 그 공허를 채우려 떠드는 것이다. 나는 젊은 날에 나 자신을 돌아보며 종종 부끄러워했다. 성취를 이야기하지 않으면 존재감이 사라질 것 같았다. 그러나 이제 안다. 진짜 존재감은 말이 아니라 삶이 만든다는 것을. 내가 걸어온 발자국이 진심이었다면 굳이 떠들지 않아도 사람들은 그 흔적을 본다. 물은 소리 없이 바위를 깎는다. 세상에서 가장 강한 것은 조용한 것들이다. 그러니 자랑하고 싶은 마음이 치밀어 오를 때 잠시 숨을 고르자. 그리고 스스로에게 물어보자. 나는 지금 불안을 감추기 위해 떠드는가? 아니면 진짜 나를 증명하고 싶은가? 그 답을 마주할 수 있다면 이미 자랑의 굴레에서 한 걸음 벗어난 것이다. 자랑은 외부를 향한 외침이지만 겸손은 내면으로 향한 귀 기울임이다. 사람의 성장은 언제나 안으로부터 시작된다. 겸손한 사람은 세상을 이기려 하지 않는다. 다만 자신을 다스린다. 그것이야말로 진정한 강함이다. 돈은 사람의 마음을 드러내는 거울이다. 그 거울 속에는 욕망과 두려움,
그리고 자랑이 함께 비친다. 인생에서 돈을 벌었다는 사실은 분명 자랑스러운 일이다. 그러나 문제는 그 자랑이 언제나 관계를 병들게 만든다는 데 있다. 나는 그것을 수없이 목격했고 나 자신도 그 병의 한가운데 서 있었던 적이 있다. 한창 사업이 잘 되던 시절이었다. 나는 큰 계약을 따내 막대한 수익을 올렸고 마음속 깊은 곳에서부터 이제 나도 해냈다는 감정이 솟구쳤다. 사람들은 내 성공을 축하해 주었다. 그러나 어느 순간부터 분위기가 달라졌다. 그는 돈 맛을 안 사람이야. 요즘은 너무 잘난 척하지 않아? 하는 말이 들려오기 시작했다. 나는 그때 깨달았다. 돈의 자랑은 단순한 자부심이 아니라 누군가의 마음속에 시기와 경계를 심는 씨앗이라는 사실을. 돈은 묘한 성질을 가진다. 가졌을 때는 마음이 든든하지만 드러내는 순간 불안이 시작된다. 자랑이란 가진 것을 입 밖으로 내는 일이다. 그 말 한마디가 공기를 바꾸고 관계의 결을 뒤틀어 버린다. 사람들은 축하의 말을 건네면서도 마음 한켠에서 불편함을 느낀다. 저 사람은 나보다 낫다는 생각이 스치면 미묘한 거리감이 생긴다. 그 거리가 쌓이면 관계는 금이 간다. 결국 돈을 자랑하는 순간 돈보다 더 귀한 신뢰가 깨지기 시작한다. 나는 그런 상황을 여러 번 봤다. 로또에 당첨된 지인이 있었다. 그는 처음엔 행복했다. 가족, 친구, 직장 동료까지 모두가 축하해 주었다. 하지만 몇 달 후 그는 외로워졌다. 돈을 빌려 달라던 사람들은 연락이 끊겼고 축하하던 이들은 그를 피했다. 이제 그는 다른 세계 사람이야. 사람들은 그렇게 수군거렸다. 자랑이 부른 결과였다. 자랑은 친구를 멀어지게 만들고 돈을 고립시킨다. 진짜 부자는 자랑하지 않는다. 그들은 돈이 목적이 아니라 도구임을 안다. 돈은 흐를 때 살아있고 멈추면 썩는다. 나는 어느 날 이런 깨달음을 얻었다. 이 돈이 나를 자유롭게 하는가? 아니면 나를 묶는가? 자랑은 언제나 묶는다. 왜냐하면 사람들의 시선을 의식하게 되기 때문이다. 내 통장의 숫자보다 타인의 평가가 더 중요해진다. 그때부터 돈은 내 것이 아니라 세상의 것이다. 어느 날 존경하던 한 노인이 내게 이렇게 말했다. 돈을 입 밖에 내는 순간 그건 칼날이 된다. 그 말은 내게 평생 남았다. 그는 실제로 자신의 사업 성공을 크게 떠벌렸다가 모든 걸 잃은 적이 있었다. 주변의 질투와 음해, 과도한 기대가 결국 그를 무너뜨렸다. 그가 말하길 돈을 자랑한 순간부터 돈은 나를 떠났다고 했다. 나는 그 말을 들으며 깊은 한숨을 쉬었다. 나 역시 그 길 위에 서 있었기 때문이다. 자랑은 단순한 말의 문제가 아니다. 그것은 태도의 문제이며 관계의 질을 결정짓는 보이지 않는 칼날이다. 돈을 자랑하면 돈보다 더 귀한 신뢰를 잃는다. 반대로 돈을 조용히 다루면 사람들은 그 속에서 묘한 안심을 느낀다. 그 사람 곁에 있으면 불편하지 않기 때문이다. 진짜 부자는 말을 아끼고 나눔으로 자신을 증명한다. 그들이 주는 작은 도움은 과시가 아니라 온기였다. 그 온기는 오래 남았다. 나는 어느 날 직원 한 명이 내게 봉투를 건넸던 일을 잊지 못한다. 사장님, 이건 장학금으로 쓰고 싶습니다. 제 이름은 빼주세요. 그의 말은 짧았지만 깊었다. 자랑이 없는 선행은 향기처럼 퍼졌다. 사람들은 그의 이름을 몰라도 그 따뜻함을 기억했다. 진짜 존경은 그렇게 조용히 만들어진다. 세월이 흐르고 나는 자주 스스로에게 물었다. 이 돈이 나를 더 가볍게 하는가? 아니면 더 무겁게 하는가? 자랑은 늘 나를 무겁게 했다. 반면 나눔은 가볍게 했다. 돈은 간판이 아니다. 그것은 길을 여는 도구다. 자랑하는 순간 나는 그 돈의 노예가 되고 흘려보내는 순간 나는 돈의 주인이 된다. 돈으로 존경을 얻고 싶다면 자랑이 아니라 나눔을 선택해야 한다. 나눔은 조용하지만 사람들의 마음에 씨앗처럼 남는다. 그 씨앗은 신뢰와 사랑으로 자라난다. 자랑은 불꽃처럼 눈부시지만 곧 꺼진다. 그러나 나눔은 등불처럼 오래 탄다. 나는 이제 안다. 돈은 숨쉬는 존재와 같다.
잡으면 질식하고 흘리면 살아난다. 젊은 날에 나는 그 단순한 진리를 몰랐다. 성공의 순간마다 세상에 외치고 싶었다. 그러나 이제는 안다. 진짜 부는 말이 아니라 침묵 속에서 자란다. 겸손은 돈보다 귀한 통화다. 그것을 지닌 사람은 가난해도 위대하다. 건강은 인간이 가진 가장 큰 착각 중 하나다. 젊을 때 우리는 그것이 영원할 거라 믿는다. 아무리 밤을 새워 일해도 술을 마셔도 잠을 덜 자도 몸은 버텨주니까. 그래서 어느 순간 우리는 스스로를 특별한 예외로 여기기 시작한다. 다른 사람은 병들어도 나는 다르다고. 그때 이미 자만의 씨앗이 뿌리 내린다. 나는 한때 그렇게 살았다. 하루 종일 현장을 뛰어다녀도 끄떡없었고 병원에 가본 기억조차 없었다. 주변에서 건강은 타고난 거야 라며 나를 부러워했다. 그 말이 내 교만을 키웠다. 나는 농담처럼 말했다. 난 약 하나를 먹은 적이 없어. 담배를 펴도 내 폐는 멀쩡해. 그 말들 속에는 자신감이 아니라 어리석은 과신이 숨어 있었다. 그러나 세월은 언제나 교만을 꺾는다. 50을 넘기고 60을 지나면서 몸은 하나씩 경고를 보냈다. 아침마다 허리가 굳었고 계단을 오르내릴 때마다 숨이 찼다. 처음엔 대수롭지 않게 여겼다. 잠깐 무리했겠지. 하지만 병원에서 척추 협착증이라는 진단을 받았을 때 나는 알았다. 건강이란 결코 내 의지만으로 지켜지는 게 아니란 걸. 그것은 유전과 환경, 습관과 운이 얽혀 만들어지는 섬세한 조화였다. 건강을 자랑했던 지난날의 말들이 부끄러워졌다. 젊은 시절 나는 몸을 무한한 자원처럼 썼다. 그 결과 노년의 나는 고통 속에서 겸손을 배웠다. 건강을 자랑하는 순간 몸은 바로 그 자랑을 교만이라 여겨 경고한다. 나는 형님을 통해 그 교훈을 다시 한번 배웠다. 형님은 늘 난 괜찮아. 병원은 쓸데없는 곳이야. 라며 검진을 미루셨다. 결국 폐암 말기 진단을 받고 나서야 그 말의 대가를 치렀다. 건강 자랑의 가장 큰 함정은 자기 방심이다. 자신이 튼튼하다고 믿으면 관리가 느슨해진다. 몸이 보내는 미세한 신호를 무시한다. 그러다 어느 날 예고 없이 무너진다. 나는 수많은 성공한 사람들이 그 함정에 빠지는 걸 봤다. 나는 아직 젊어. 내 몸은 강해. 그렇게 말하는 사람 호도 쉽게 쓰러졌다. 건강은 노력의 결과일 뿐 아니라 겸손의 결과다. 또한 건강 자랑은 타인에게 상처를 남긴다. 나는 어느 날 이웃과 대화를 나누다 무심코 말했다. 나는 약을 먹어본 적이 없어요. 그 말 한마디에 그분의 얼굴이 굳었다. 나중에야 알았다. 그분은 오랜 지병으로 고통받고 있었다는 걸. 내 자랑이 그분의 마음을 아프게 한 것이다. 건강은 자랑할 대상이 아니다. 그것은 감사해야 할 선물이다. 숨 쉬는 것, 걷는 것, 밥을 맛있게 먹는 것, 이 평범한 일상들이야말로 기적이다. 그러나 사람은 그것이 사라지고 나서야 깨닫는다. 건강이란 잃어버리기 전에는 소중함을 모른다. 나는 병상에 누워 있을 때 매일 떠오르는 생각이 있었다. 왜 그토록 내 몸을 당연하게 여겼을까? 그 후로 나는 매일 아침 걷는다는 행위 자체에 감사하기 시작했다. 그 한 걸음이 어제보다 더 큰 축복이었다. 나는 젊은이들에게 말하고 싶다. 건강은 경쟁의 결과가 아니라 관리의 결과다. 겸손은 건강의 가장 큰 보호막이다. 내 몸이 잘 버텨준다면 그것은 자랑이 아니라 감사의 이유다. 나는 병원에 가지 않아도 돼라는 말보다 오늘도 아프지 않아 고맙다는 말이 100배 더 지혜롭다. 몸은 기계가 아니다. 그 어떤 명예와 돈도 무너진 몸 앞에서는 무력해진다. 나는 이를 너무 늦게 깨달았다. 건강을 잃고 나서야 진짜 부의 의미를 알았다. 진짜 부자는 돈이 많은 사람이 아니라 아침에 일어나 몸이 아프지 않은 사람이다. 이제 나는 더 이상 내 몸을 자랑하지 않는다. 대신 매일 숨을 쉴 수 있음에 감사한다. 내 심장이 아직 리듬을 잃지 않고 뛰고 있음에, 내 발이 땅을 딛고 있음에 고마움을 느낀다. 그것이 내가 배운 가장 값비싼 교훈이었다.
건강은 결코 자랑의 대상이 아니다. 그것은 매일 감사로 관리해야 하는 생명의 신성한 계약이다. 젊은 시절에 나는 몸을 내 의지로 지킬 수 있다고 믿었다. 하지만 이제는 안다. 건강은 나의 것이 아니라 자연이 잠시 빌려준 시간이다. 그 시간을 겸손히 돌려줄 수 있는 자만이 오래 산다. 나이가 들수록 부모의 가장 큰 자랑은 자식이 된다. 내가 이룬 사업보다, 내가 가진 재산보다 자식의 성취가 마음을 더 뿌듯하게 만든다. 그래서 사람들은 본능적으로 말하고 싶어 한다. 우리 아들은 대기업에 다닌다. 우리 딸은 의사다. 그 말 안에는 자부심과 애정이 담겨 있지만 동시에 위험한 함정이 숨어 있다. 자식의 성취가 부모의 명함으로 바뀌는 순간 사랑은 무게가 된다. 나는 그 함정을 직접 밟은 적이 있다. 한창 사업이 안정되던 시절 아들이 좋은 회사에 들어갔다. 그 소식을 듣고 나는 세상 누구보다 기뻤다. 기쁨이 너무 커서 입을 다물 수 없었다. 친구를 만나면 우리 아들이 이번에 대기업에 들어갔어. 회의 자리에서도 요즘 우리 집은 참 복이 많아라고 말하곤 했다. 사람들은 축하해 주었지만 그 뒤에서 들리지 않는 피로가 자라나고 있었다. 얼마 후 아들이 조심스럽게 말했다. 아버지, 그 이야기를 조금만 줄이시면 안 될까요? 회사 동료들이 다 알아요. 그 말을 듣는 순간 가슴이 철렁 내려앉았다. 내가 자랑이라고 믿었던 말들이 아들에게는 짐이 되어 있었다. 내 기쁨이 자식의 어깨를 짓누르고 있었던 것이다. 자식의 성취를 자랑하는 것은 결국 내가 잘 키웠다는 자화자찬이다. 그 안에는 사랑보다 자존심이 섞여 있다. 우리는 자식의 성공을 자신이 이룬 업적으로 착각한다. 하지만 그들의 길은 그들 자신의 것이다. 부모는 그 길의 동행자일 뿐 주인이 아니다. 나는 나중에서야 깨달았다. 부모의 진짜 역할은 자식의 성취를 자랑하는 것이 아니라 그 성취 뒤의 노고를 조용히 인정해 주는 것이다. 내 친구 한 사람은 아들이 판사가 되자 동네마다 떠들고 다녔다. 우리 아들은 이제 법조인이야. 사람들은 처음엔 축하했다. 그러나 곧 분위기가 바뀌었다. 그 집은 이제 우리랑 다르지. 괜히 불편해. 그 말을 들은 그의 아들은 어느 날 어머니에게 이렇게 말했다. 엄마, 제발 좀 그만 말씀하세요. 저는 그냥 제 일을 하고 있을 뿐이에요. 그 말 속에는 부끄러움이 아니라 간절한 호소가 담겨 있었다. 자랑이 관계를 멀어지게 만든 것이다. 나는 그 장면을 보며 내 지난 날을 떠올렸다. 아들이 승진했을 때, 손자가 의대에 합격했을 때 나는 또다시 떠들고 다녔다. 내가 어릴 때부터 공부를 챙겨줬지. 그 말에 손자가 조용히 말했다. 할아버지, 저도 노력했어요. 그 한마디가 내 가슴을 찔렀다. 그때 깨달았다. 자랑은 사랑의 또 다른 얼굴을 한 폭력일 수 있다는 사실을. 부모의 자랑은 자식의 자유를 빼앗는다. 그들은 부모의 기대와 시선 속에서 더 이상 자신답게 살 수 없게 된다. 세상이 그들을 누구의 아들, 누구의 딸로만 바라보게 되면 그들의 이름은 사라진다. 부모의 사랑이 자랑으로 변하는 순간 자식의 삶은 부모의 그림자에 갇힌다. 나는 이제 이렇게 말한다. 자식이 잘 되면 고맙다고 말하라. 그 한마디면 충분하다. 그 안에는 감사와 존중이 함께 들어있다. 너는 나의 자랑이 아니라 나의 감사다. 라는 메시지다. 자식이 부모의 명함이 될 필요는 없다. 오히려 부모가 자식의 쉼터가 되어야 한다. 나는 오랜 세월 동안 수많은 가족을 보았다. 겉으로는 화목해 보이지만 속으로는 비교와 자랑이 관계를 갉아먹는 경우가 많았다. 어떤 어머니는 늘 이렇게 말했다. 우리 아이는 공부를 잘해요. 그러나 다른 어머니의 표정에는 상처가 남았다. 세상의 자랑은 단 한 번의 말로도 누군가의 마음을 찢는다. 자식의 성취는 부모의 업적이 아니다. 그것은 자식의 삶이다. 그러니 부모의 진짜 지혜는 자식의 길을 드러내는 것이 아니라 묵묵히 비춰주는 것이다. 자식이 넘어질 때 손을 내밀어주고 잘 될 때는 고맙다고 말해주는 것. 그것이 사랑이다. 나는 어느 날 손자와 함께 식탁에 앉아 조용히 밥을 먹었다. 그는 내게 말했다. 할아버지, 오늘은 그냥 같이 있는 게 좋아요. 그 순간 알았다.
가족이란 자랑의 무대가 아니라 함께하는 시간 그 자체라는 것을, 그 식탁의 따뜻한 온기가 세상의 어떤 칭찬보다 깊었다. 세상의 모든 성공은 결국 가족에게 돌아간다. 그 성공이 진짜 의미를 가지려면 자랑이 아니라 감사로 감싸야 한다. 자식은 부모의 명예가 아니라 사랑의 결과다. 그 사랑이 자랑으로 변하지 않을 때 비로소 가족은 서로의 울타리가 된다. 나이가 들면 누구나 과거의 이야기를 꺼내고 싶어진다. 그 시절의 열정과 도전, 고생과 승리를 누군가에게 전하고 싶어진다. 그러나 문제는 그 이야기가 어느 순간 무용담으로 변할 때다. 무용담은 과거의 나를 빛나게 하지만 현재의 나를 비워버린다. 나 또한 그 함정을 피하지 못했다. 젊은 시절에 나는 늘 불가능에 도전했다. 공사가 무산될 위기에서도 포기하지 않았고 거래가 결렬될 때마다 다시 협상을 시작했다. 그때 나는 자신이 세상의 중심이라고 믿었다. 술자리에서, 회의 중에도 나는 끊임없이 내 과거를 이야기했다. 그때는 하루 20시간씩 일했지. 외국 바이어를 3번이나 설득했어. 사람들은 처음엔 경청했다. 하지만 어느 순간부터 그들의 눈빛이 멀어지는 걸 느꼈다. 손주가 어느 날 내게 말했다. 할아버지는 왜 항상 옛날 이야기만 하세요? 그 말은 칼날처럼 내 마음을 베었다. 내가 자랑처럼 늘어놓던 이야기가 그들에게는 지루한 소음이었다는 사실을 그제야 깨달았다. 나는 그날 밤 오래된 서류들을 꺼내보며 스스로에게 물었다. 나는 지금의 나를 말할 수 있는가? 무용담은 화려하지만 공허하다. 그것은 듣는 이를 멀어지게 한다. 왜냐하면 과거의 영광은 듣는 이의 현재를 비추지 못하기 때문이다. 사람들은 과거의 승리보다 지금의 진심을 원한다. 내가 어떤 사람으로 변했는지, 무엇을 배웠는지가 더 중요하다. 나는 어느 날부터 과거를 이야기하는 방식을 바꿨다. 예전에는 그때 내가 이렇게 대단했지 라고 말했다면 이제는 그때 나는 이런 걸 배웠다 라고 말한다. 단 한 단어가 바뀌었을 뿐인데 사람들의 반응은 완전히 달라졌다. 그들은 고개를 끄덕이며 내 말을 마음에 새겼다. 과거의 경험이 자랑이 아니라 교훈으로 변했을 때 비로소 이야기는 살아난다. 나는 깨달았다. 자랑은 사람을 멀어지게 하지만 깨달음은 사람을 끌어당긴다. 무용담은 나를 말하지만 교훈은 우리를 잇는다. 과거에 나는 나 혼자 싸웠다고 믿었지만 이제는 안다. 그때 나를 지탱해 준 건 동료였고 가족이었고 운이었다는 것을, 그걸 인정하는 순간 과거는 다시 빛을 얻는다. 나는 종종 젊은이들에게 이렇게 말한다. 너의 이야기를 과거로만 남기지 말아라. 지금의 너를 증명할 수 있는 현재를 살아라. 사람은 누구나 추억 속에 머물고 싶어 하지만 삶은 멈추지 않는다. 추억은 흘러야 의미가 있다. 멈추는 순간 썩기 시작한다. 나 역시 과거를 자랑하던 그 시절에는 늘 불안했다. 오늘의 내가 내일의 나를 증명할 자신이 없었기 때문이다. 그래서 과거의 성취를 끊임없이 꺼내들었다. 하지만 그건 내가 아니라 과거의 내가 말하고 있던 것이다. 그때의 나는 이미 사라졌는데 나는 그 그림자에 집착했다. 이제 나는 안다. 진짜 강함은 과거에 머무르지 않는 것이다. 그 시절의 나를 인정하되 거기에 갇히지 않는 용기, 무용담을 내려놓고 오늘의 나로 살아가는 용기, 그것이야말로 삶을 계속 전진시키는 힘이다. 나는 젊은 날의 이야기 대신 지금의 하루를 이야기하기 시작했다. 오늘 아침에 느낀 공기의 냄새, 우연히 마주친 이웃의 미소, 손주와 나눈 짧은 대화, 이런 소소한 이야기 속에 삶의 진짜 온기가 있었다. 그것들은 과거의 영광보다 훨씬 더 생생했고 진실했다. 한 번은 오래된 동료가 나를 찾아와 이렇게 말했다. 당신이 예전 이야기를 하지 않게 되니 이상하게 더 존경심이 생겼어요. 나는 웃으며 대답했다. 그땐 나도 몰랐어. 말이 적을수록 삶이 커지는 법이야. 이제 나는 과거의 무용담을 자랑하지 않는다. 대신 그때의 실수에서 배운 교훈을 전한다. 그 속에서 나는 다시 살아있음을 느낀다. 자랑은 추억을 퇴색시키지만 깨달음은 추억을 새롭게 한다. 인생이란 결국
과거를 되새김질하는 일이 아니라 그로부터 배우는 일이다. 과거를 포장하려는 자는 두려움에 묶여 있다. 그러나 과거를 교훈으로 바꾸는 자는 자유롭다. 나는 이제 그 자유를 누리고 있다. 내 이야기는 더 이상 자랑이 아니라 나와 타인을 잇는 다리가 되었다. 그 다리 위에서 나는 내 젊은 날의 그림자와 화해했다. 사람이 세상을 오래 살다 보면 결국 깨닫게 되는 진실이 있다. 이 세상에서 가장 허무한 자랑은 인맥 자랑이라는 것. 나는 수많은 만남과 협상을 경험했다. 정계의 거물, 재계의 회장, 언론의 유명 인사들. 처음엔 그들의 이름 옆에 내 이름이 놓인다는 사실이 자랑스러웠다. 마치 나의 존재가 더 커진 듯한 착각이 들었다. 하지만 세월이 흘러 알게 되었다. 인맥을 자랑한다는 것은 내 빛으로가 아니라 남의 빛으로 내 얼굴을 비추는 일이라는 것을 젊은 날에 나는 종종 말했다. 나는 누구누구와 친해. No. 그 말은 스스로를 높이는 주문처럼 느껴졌다. 하지만 그것이 얼마나 공허한 말인지 깨닫는데 오래 걸리지 않았다. 권력자와 함께 사진을 찍으면 사람들은 부러워했다. 그 순간만큼은 뿌듯했다. 그러나 위기는 언제나 예고 없이 찾아온다. 권력이 바뀌고 상황이 변하자 그들은 한순간에 사라졌다. 전화번호부에 적혀 있던 이름들은 무의미해졌고 화려한 명함 속에서 진짜 인연은 단 한 사람도 남지 않았다. 그때 깨달았다. 인맥은 이름이 아니라 마음으로 맺는 것임을. 권력은 계절처럼 변한다. 봄이 가면 꽃이 지듯 권력의 온기 또한 오래가지 않는다. 하지만 진심으로 맺은 인연은 계절이 바뀌어도 남는다. 어려운 시절에 손을 잡아주는 사람, 이익이 없어도 곁을 지켜주는 사람, 그것이 진짜 인맥이다. 한 번은 큰 위기를 맞았을 때였다. 회사 자금이 막히고 언론의 공격이 이어지던 시기였다. 그때 평소 나와 어울리던 유명한 사람들은 연락 한 통 없었다. 대신 이름 없는 직원이 밤을 새워 일하며 내 곁을 지켰다. 그 청년은 아무 보상도 바라지 않았다. 단지 이렇게 말했다. 회장님이 여기까지 오신 건 결국 사람 덕분 아닙니까? 그 말을 듣는 순간 나는 그동안의 인맥 자랑이 얼마나 부끄러웠는지 깨달았다. 진짜 인맥은 이름이 아니라 진심의 지속성이다. 화려한 자리에서는 누구나 웃지만 절망의 순간에 손을 잡아주는 사람은 드물다. 그리고 그런 사람은 자랑할 필요조차 없다. 그 존재 자체가 자랑이기 때문이다. 나는 사업가로 살며 수많은 회의에 참석했다. 그 자리에서 자주 들었던 말이 있다. 나는 누구와도 친하다. 그 말 뒤에는 항상 보이지 않는 불안이 깃들어 있었다. 진짜 실력 있는 사람은 그런 말을 하지 않았다. 그들은 자신의 성취를 과시하지 않았고 자신이 아는 사람보다 자신이 어떤 사람인지를 더 중요하게 여겼다. 나는 그들의 태도에서 묵직한 신뢰를 느꼈다. 인맥 자랑의 진짜 문제는 그것이 자신을 왜소하게 만든다는 것이다. 겉은 화려하지만 속은 텅 빈 사람처럼 보이기 쉽다. 스스로의 실력으로는 내세울 게 없으니 남의 이름을 빌려야 하는 사람처럼 결국 자랑은 자신을 작게 만들고 겸손은 자신을 크게 만든다. 진짜 관계는 힘이 있을 때가 아니라 힘이 없어졌을 때 드러난다. 나는 인생의 말년에 가까워질수록 이런 생각을 자주 했다. 내 곁에 누가 남았는가? 그 질문에 대답할 수 있는 이름들이 몇 명이나 될까? 놀랍게도 명함 속의 이름은 거의 사라지고 있었다. 대신 오래된 친구, 평생 함께 일한 직원, 묵묵히 나를 기다려준 가족만이 남아 있었다. 그들이야말로 내 인생의 가장 단단한 인맥이었다. 나는 젊은이들에게 이렇게 말하고 싶다. 인맥을 넓히려 하지 말고 인연을 깊게 만들어라. 넓이는 잠깐의 자랑이 되지만 깊이는 평생의 울타리가 된다. 내가 아흔을 넘기며 확신하게 된 진실이 있다. 인생을 끝까지 지탱해 주는 것은 화려한 이름들이 아니라 마음을 나눈 몇 사람의 진심이라는 것을, 그 진심은 거래가 아니라 교감으로 쌓인다. 그것은 말보다 행동으로, 약속보다 신뢰로 이어진다. 나는 이제 사람을 볼 때 학력이나 직함보다 눈빛을 본다. 그 눈빛 속에 담긴 진심은 절대 거짓말을 하지 않는다. 진심은 오래가고 자랑은 사라진다.
결국 인맥을 자랑하는 사람은 외로움을 자초하고 인연을 존중하는 사람은 평생을 지탱받는다. 세월이 흐를수록 나는 분명히 알게 되었다. 사람은 누구를 아는가로 평가받지 않는다. 어떤 사람으로 살아왔는가로 평가받는다. 자랑은 언제나 화려하게 시작되지만 그 끝은 쓸쓸하다. 나는 평생 사람들을 관찰하며 이 진리를 확인해 왔다. 처음에는 자랑이 성공의 증표처럼 보이지만 시간이 흐르면 그것은 불안의 그림자로 변한다. 심리학자들은 이렇게 말한다. 자랑은 자신감의 표현이 아니라 내면의 불안을 감추려는 방어 기제라고. 나는 이 말을 온몸으로 이해하게 되었다. 젊은 시절에 나는 자랑을 멈추지 못했다. 새로운 계약을 따내면 세상에 알리고 싶었다. 신문에 내 이름이 오르면 친구들에게 전하고 싶었다. 그렇게 말하는 순간마다 마음이 잠시 달아올랐다. 그러나 그 기쁨은 오래가지 않았다. 며칠이 지나면 허무함이 밀려왔다. 내가 진정으로 원했던 것은 인정이 아니라 안심이었다. 나는 아직 가치 있는 사람이다. 그 말을 스스로에게 확인하고 싶었던 것이다. 그 불안의 정체를 깨닫는 데는 오랜 시간이 걸렸다. 나중에서야 알았다. 자랑은 결핍에서 비롯된다. 스스로 충분하다고 느끼는 사람은 자랑하지 않는다. 자랑은 나의 부족함을 감추기 위해 세상을 향해 내지르는 외침이다. 그 외침이 크면 클수록 마음속의 공허는 깊어간다. 나는 그 공허함을 채우려 더 많은 성취를 쫓았다. 그러나 성취가 늘어날수록 자랑의 욕망도 커졌다. 그것은 끝이 없는 갈증이었다. 자랑은 마치 단맛이 강한 독과 같았다. 한 모금 삼키면 달콤하지만 곧 더 목이 마른다. 그래서 사람은 또다시 자랑을 찾는다. 결국 그것은 중독이 된다. 그러던 어느 날 나는 깨달았다. 진짜 평온은 자랑에서 오지 않는다. 그것은 겸손에서 온다. 겸손은 자신을 낮추는 행위가 아니다. 그것은 자신을 있는 그대로 받아들이는 용기다. 겸손한 사람은 비교하지 않는다. 그들은 남보다 뒤처졌다고 초조해하지 않고 남보다 앞섰다고 우쭐대지도 않는다. 그들의 마음은 고요하다. 그 고요함 속에서 오는 평온이야말로 자랑이 절대 흉내낼 수 없는 힘이었다. 나는 수많은 협상 테이블에서 이 원리를 목격했다. 자신의 업적을 크게 떠벌리며 상대를 압도하려는 사람일수록 신뢰를 얻지 못했다. 그들의 말은 크지만 실력은 가벼웠다. 반대로 자신을 과시하지 않고 묵묵히 일하는 사람일수록 더 깊은 신뢰를 얻었다. 그들은 말을 적게 했지만 결과로 말했고 시간이 그 가치를 증명했다. 인간관계도 마찬가지였다. 자랑이 많은 사람 곁에서는 마음이 불편했다. 항상 비교당하는 느낌이 들기 때문이다. 그러나 겸손한 사람 곁에서는 마음이 편안했다. 그들은 나를 평가하지 않았다. 그저 있는 그대로 존중해 주었다. 그 편안함은 존경으로 변했고 존경은 세월을 견디는 유일한 관계의 기반이 되었다. 내가 존경했던 한 노인은 이런 말을 남겼다. 큰 강은 소리 없이 흐른다. 나는 그 말의 의미를 세월이 흐른 뒤에야 깨달았다. 소리내는 강물은 얕고 가볍다. 하지만 조용히 흐르는 강물은 깊고 넓다. 겸손은 바로 그 깊은 강처럼 소리 없이 세상을 바꾼다. 나는 이제 안다. 자랑은 순간에 비치지만 겸손은 평생의 등불이다. 자랑은 불안을 감추고 겸손은 불안을 녹인다. 자랑은 벽을 세우고 겸손은 다리를 놓는다. 자랑은 나를 고립시키지만 겸손은 사람을 내 곁으로 불러온다. 그리고 그 겸손이 쌓이면 신뢰라는 단단한 돌이 된다. 나는 오랜 세월 끝에 이렇게 결론 내렸다. 진정한 강함은 말이 아니라 태도에 있다. 겸손한 사람은 소리를 높이지 않아도 그 존재가 주변을 따뜻하게 만든다. 그들의 힘은 조용하지만 멀리 퍼진다. 그들의 영향력은 드러나지 않지만 깊이 스며든다. 그러니 여러분, 만약 지금 누군가에게 자랑하고 싶은 마음이 든다면 그 마음을 잠시 멈추고 자신에게 물어보라. 나는 지금 누구에게 인정받고 싶은가? 그 질문의 답을 진심으로 마주할 수 있다면 당신은 이미 자랑을 넘어 겸손의 문 앞에 서 있는 것이다. 돈과 건강이 두 가지는 인간이 평생 붙잡고 싶은 욕망의 쌍둥이다.
둘 다 인생의 균형을 좌우하고 둘 다 자랑하는 순간 무너진다. 나는 젊은 시절 이 둘을 쫓느라 모든 시간을 바쳤다. 하루에 3시간도 자지 않고 일했고 돈을 벌면 다시 투자했다. 그땐 그렇게 하는 것이 옳다고 믿었다. 돈은 모아야 커지고 몸은 버텨야 강해진다. 그러나 세월이 흘러 깨달았다. 돈은 가두면 썩고 몸은 혹사하면 부서진다는 것을. 사업이 커질수록 나는 불안했다. 돈이 늘어날수록 잃을 것이 많아졌다. 그 불안은 나를 더 욕심 많게 만들었다. 더 벌어야 안심이 될 것 같았다. 하지만 이상했다. 돈이 늘수록 마음은 더 불안했고 잠은 더 짧아졌다. 그때 나는 깨달았다. 돈이란 양의 문제가 아니라 관계의 문제라는 것을. 돈을 어떻게 대하느냐에 따라 인생의 무게가 달라진다. 돈을 움켜쥐면 짐이 되고 흘려보내면 자유가 된다. 나는 어느 날 재단을 세워 장학금을 지원하기 시작했다. 처음에는 단순히 사회적 책임감 때문이었다. 그러나 시간이 지나며 알게 되었다. 그 일은 내 삶을 가볍게 만드는 일이었다는 것을. 돈을 나눌 때마다 마음이 환해졌다. 누군가의 눈에 감사의 빛이 떠오를 때 그 돈은 단순한 숫자가 아니라 생명의 온기로 변했다. 그제야 나는 깨달았다. 진짜 부는 자산이 아니라 온기였다. 자랑으로 드러낸 돈은 차갑지만 나눔으로 흘려보낸 돈은 따뜻하다. 건강도 마찬가지였다. 나는 한때 이를 보약이라고 믿었다. 피곤할수록, 잠을 줄일수록 더 열심히 사는 것이라 여겼다. 사람들은 나의 끈기를 칭찬했고 나는 그 칭찬을 자랑처럼 삼았다. 하지만 어느 날 내 몸이 무너졌다. 의사는 말했다. 당신의 몸은 이미 오래전부터 신호를 보내고 있었어요. 나는 그때 처음으로 두려움을 느꼈다. 몸이란 우리가 명령한다고 움직이는 기계가 아니었다. 그것은 섬세한 생명체였다. 그리고 자랑으로 다루면 반드시 복수한다. 그 후로 나는 몸을 대하는 태도를 바꿨다. 건강은 정복하는 것이 아니라 지키는 것이다. 식사를 천천히 하고 하루에 1시간씩 걸었다. 과식을 멈추고 잠을 아끼지 않았다. 그 단순한 습관들이 나를 되살렸다. 건강은 대단한 비법에서 오는 게 아니라 꾸준한 절제에서 온다는 걸 배웠다. 나는 그제야 깨달았다. 건강 역시 돈과 마찬가지로 겸손을 배울 때 지켜진다는 것을. 이 두 가지 욕망돈과 건강의 공통점은 흐름이다. 돈은 순환할 때 가치가 생기고 건강은 움직일 때 활력을 얻는다. 멈춘 순간 둘 다 썩는다. 돈을 가두면 마음이 병들고 몸을 혹사하면 영혼이 병든다. 그래서 나는 내 인생의 결론을 이렇게 정리했다. 돈은 나눌 때 살아나고 건강은 겸손할 때 지켜진다. 젊은 시절에 나는 둘 다 자랑했다. 돈을 벌면 세상이 부러워했고 몸이 강하면 스스로를 믿었다. 하지만 그 모든 자랑이 교만의 다른 이름이었다. 세월이 지나니 그 자랑이 얼마나 위험한 독이었는지 알았다. 돈은 자랑할수록 탐욕으로 변하고 건강은 자랑할수록 방심으로 변한다. 둘 다 사라질 때 남는 건 허무뿐이었다. 이제 나는 아침마다 이렇게 되뇌인다. 오늘 숨 쉴 수 있어서 고맙다. 오늘 누군가에게 도움이 될 수 있어서 고맙다. 그 두 문장은 내 하루를 단단하게 만든다. 건강을 잃으면 돈의 의미가 사라지고 나눔이 없는 돈은 결국 나를 고립시킨다. 인생의 진정한 균형은 자랑이 아니라 감사에 있다. 건강은 겸손의 선물이고 돈은 나눔의 시험이다. 그 두 가지를 겸손히 다루는 사람만이 오래 산다. 나는 그것을 아흔의 문턱에서 확실히 보았다. 흘러가는 물은 썩지 않는다. 사람도 마찬가지다. 움켜쥐지 않고 흘려보내며 매일을 감사로 살아갈 때 비로소 인생은 맑아진다. 감사. 이 짧은 단어가 내 인생의 모든 자랑을 잠재웠다. 자랑은 나를 세상 앞에 세우지만 감사는 나를 나 자신 앞에 세운다. 나는 긴 세월 동안 그 둘을 혼동하며 살아왔다. 성취를 감사로 착각했고 감사의 말을 자랑처럼 뱉었다. 하지만 어느 날 나는 그 차이를 분명히 깨달았다. 자랑은 내가 했다라고 말하지만 감사는 덕분이다라고 말한다. 그 차이가
인생의 방향을 바꾼다. 한때 나는 모든 걸 내 힘으로 이뤘다고 믿었다. 공사를 따내고 회사를 키우며 수많은 사람들 앞에서 스스로를 증명했다. 내 결단 덕분에 가능했다. 그 말은 자부심으로 가득했지만 돌아보면 그것이 얼마나 오만한 착각이었는지 알게 되었다. 그 일들은 결코 나 혼자 이룬 게 아니었다. 곁에서 함께 밤을 새운 직원들, 믿고 기다려준 가족, 그리고 알 수 없는 행운이 있었다. 그 모든 요소들이 모여야 비로소 하나의 결과가 만들어졌다. 나는 그 사실을 인정하는데 너무 오랜 시간이 걸렸다. 감사는 단순한 예의가 아니다. 그것은 삶을 가볍게 만드는 지혜다. 자랑은 사람들 사이에 벽을 세우지만 감사는 다리를 놓는다. 자랑은 나를 중심에 세우지만 감사는 세상을 중심에 둔다. 감사하는 순간 마음의 무게가 줄어든다. 자랑이 나를 고립시켰다면 감사는 나를 다시 연결시켰다. 나는 어느 날 병상에 누워 있었다. 숨 쉬는 것이 버거웠고 손끝의 감각이 희미했다. 그때 나는 마음속으로 중얼거렸다. 이렇게 숨 쉴 수 있는 것만으로도 고맙다. 그 한마디가 나를 살렸다. 감사는 생명과 같다. 그것은 아무리 작은 순간에도 다시 살아볼 이유를 준다. 이후로 나는 모든 일에 감사하려 했다. 일이 잘 될 때뿐 아니라 잘 되지 않을 때도, 배신을 당했을 때도, 손해를 봤을 때도. 왜냐하면 그 순간조차 나를 단단하게 만들기 때문이다. 감사는 시련을 선물로 바꾸는 힘을 가진다. 나는 그것을 수없이 체험했다. 고난이 올 때마다 이렇게 속삭였다. 이 또한 배우라는 뜻이겠지. 그러면 마음이 무너지지 않았다. 감사는 시련의 불을 꺼트리는 물이었다. 감사의 마음을 품으니 인간 관계도 달라졌다. 예전에는 누군가의 칭찬을 들으면 더 큰 자랑으로 대갚았다. 하지만 이제는 고개를 숙이고 덕분입니다 라고 말한다. 그 말에는 겸손과 따뜻함이 함께 깃든다. 그리고 신기하게도 그 한마디가 관계를 단단히 묶어준다. 자랑은 타인의 마음을 닫게 하지만 감사는 그 마음을 연다. 감사는 결국 인간 사이의 온도를 높이는 언어다. 나는 인생의 말년에 비로소 알았다. 진짜 성공은 감사로 유지된다. 돈도, 건강도, 가족도 모두 감사할 때만 오래간다. 감사를 잃는 순간 모든 것은 부서지기 시작한다. 감사는 단순히 행복을 느끼는 방법이 아니라 불행을 예방하는 힘이다. 그래서 나는 이제 매일 아침 이렇게 기도한다. 오늘 내게 남은 시간이 있다면 그저 감사할 수 있게 해달라. 이 한 문장이 내 하루의 방향을 정한다. 자랑은 비처럼 번쩍이지만 감사는 햇살처럼 오래 남는다. 자랑은 나를 돋보이게 하지만 감사는 세상을 아름답게 만든다. 나는 이제 누군가에게 이렇게 말한다. 당신이 가진 것에 감사하라. 그것이 당신을 더 부자로, 더 건강하게, 더 단단하게 만들 것이다. 감사는 결과가 아니라 출발점이다. 감사할 줄 아는 사람은 잃어도 무너지지 않는다. 감사는 세상의 모든 상처를 덮는 가장 조용한 연고이기 때문이다. 그리고 나는 믿는다. 자랑이 불러온 불안의 세월을 감사가 모두 치유할 수 있다고. 감사는 단지 마음의 태도가 아니라 인생을 지탱하는 근육이다. 그 근육이 단단할수록 삶은 흔들리지 않는다. 인생의 마지막 문턱에서 나는 비로소 알게 되었다. 자랑으로 빛나는 삶은 금세 사라지지만 감사로 단단해진 삶은 끝까지 남는다는 것을. 돈도, 건강도, 자식도, 인맥도 그 어느 것도 자랑으로는 지켜지지 않았다. 그 모든 것을 끝내 지탱한 것은 단 두 가지였다. 겸손과 감사. 젊은 시절에 나는 자랑을 에너지라 믿었다. 세상에 나를 드러내야 존재할 수 있다고 생각했다. 하지만 세월이 나를 가르쳤다. 자랑은 화려하지만 그 불빛은 짧다. 겸손은 조용하지만 그 등불은 오래 탄다. 자랑은 나를 중심에 세우지만 겸손은 나를 세상과 이어준다. 그리고 감사는 그 사이를 부드럽게 묶어준다. 나는 긴 세월 동안 수많은 사람을 만났다. 자랑으로 자신을 높이려 했던 사람은 결국 외로워졌고, 겸손으로 세상을 바라보던 사람은 시간이 흐를수록 존경을 받았다. 처음엔
화려한 자가 주목받았지만 끝내 기억된 이는 언제나 조용한 사람이었다. 그 차이는 크지 않았다. 단지 태도의 차이였다. 자랑은 벽을 만들고 겸손은 다리를 놓는다. 자랑은 상대의 마음을 닫게 하지만 감사는 마음을 연다. 나는 이제 확신한다. 사람의 품격은 목소리의 크기로 정해지지 않는다. 그의 침묵 속에 담긴 따뜻함으로 결정된다. 세월이 나를 단단하게 만든 건 성취가 아니라 상처였다. 실패는 나를 겸손하게 만들었고 상실은 나를 감사하게 만들었다. 그래서 나는 이제 누군가가 성공을 자랑할 때 미소 지을 수 있다. 그대의 자랑이 언젠가 감사로 바뀌길. 그것이 인생의 숙제이자 축복이기 때문이다. 나는 오늘도 스스로에게 이렇게 묻는다. 지금 내 곁에 남은 것은 무엇인가? 화려한 명함은 사라졌고 부와 건강도 완벽하지 않다. 그러나 여전히 남아있는 것이 있다. 함께 울고 웃던 사람들의 기억, 그리고 그들에게 건넨 감사의 말들. 그것들이야말로 내가 세상에 남긴 가장 큰 유산이다. 이제 나는 후세에게 이렇게 말하고 싶다. 자랑으로 인생을 꾸미지 말고 감사로 인생을 채워라. 자랑은 불꽃처럼 눈부시지만 곧 꺼지고 주변을 어둡게 만든다. 그러나 감사는 은은한 등불처럼 평생을 비추며 사람들의 마음을 따뜻하게 이어준다. 돈은 흘려보낼 때 살아나고 건강은 겸손할 때 지켜진다. 가족은 자랑이 아니라 안식이며 인맥은 이름이 아니라 진심으로 맺어진다. 결국 인생의 무게를 버티게 하는 것은 자랑이 아니라 감사다. 감사는 고요하지만 모든 것을 다시 살아 움직이게 만든다. 나는 이제 마지막으로 이렇게 속삭인다. 나는 지금 이 순간에도 감사한다. 그 한 문장이 내 인생의 결론이다. 감사는 나의 마지막 자랑이자 가장 조용한 승리다. 인생의 길 위에서 우리는 자주 자랑으로 자신을 증명하려 하지만 그 자랑은 결국 불안을 가린 가면일 뿐이다. 돈을 자랑하면 관계가 깨지고 건강을 자랑하면 교만이 생긴다. 자식의 성취를 자랑하면 사랑이 무거워지고 과거의 무용담과 인맥의 자랑은 결국 허물을 남긴다. 반대로 겸손과 감사는 조용히 사람을 단단하게 만든다. 겸손은 나를 낮추는 것이 아니라 진짜 나를 바라보는 용기이며 감사는 시련을 선물로 바꾸는 힘이다. 돈은 나눌 때 살아나고 건강은 절제할 때 지켜지며 가족은 자랑이 아니라 안식처로 남는다. 자랑은 불꽃처럼 짧게 타지만 감사는 등불처럼 오래 타며 마음을 따뜻하게 비춘다. 인생의 마지막 순간에 남는 것은 내가 얼마나 자랑했는가가 아니라 얼마나 감사했는가이다. 자랑은 벽을 만들고 감사는 다리를 놓는다. 결국 인생은 자랑으로 빛나는 것이 아니라 감사로 단단해진다.